ఎయిర్పోర్ట్ నుంచి పోఖ్రా వచ్చేసాము. వింధ్యవాసిని టెంపుల్కి వెళ్తున్నాము. అమ్మవారి టెంపుల్ అన్నమాట. ఇక్కడ మళ్ళీ మెట్లు ఎక్కడమే ఉంది. ఎక్కడికి వెళ్ళాలన్నా మెట్లు ఎక్కాల్సిందే, దిగాల్సిందే. సరస్వతి అమ్మవారు. అన్నపూర్ణ హిమాలయన్ రేంజెస్ కూడా మనకి ఇక్కడి నుంచి కనిపిస్తున్నాయి. లైవ్ భజన్స్ గోయింగ్ ఆన్. ఎంత అదృష్టం. టెంపుల్ యొక్క ప్రదక్షిణ చేద్దాము. ఆంజనేయ స్వామి గంటలు. శ్రీరామచంద్రుడి టెంపుల్. రాధాకృష్ణ టెంపుల్. కన్స్ట్రక్షన్ చూసారా, అన్ని చోట్ల ఒకే రకంగా ఉంటుంది టెంపుల్స్ది. మన దగ్గర డిఫరెంట్ కన్స్ట్రక్షన్. రాధాకృష్ణ టెంపుల్. రాధాకృష్ణ, సీతారాములు. యజ్ఞగుండం కూడా ఉంది ఇక్కడ. టెంపుల్లోకి వెళ్తున్నాము. అమ్మవారు. వీరి కోసమే మనం ఇంత దూరం కష్టపడి వచ్చాం. ఇందాక మనం చూసింది పశుపతినాథ్ టెంపుల్, ఈశ్వర్ టెంపుల్. లోపల క్లియర్గా ఫోటో తీయలేదు. దిస్ ఈజ్ వింధ్యవాసిని టెంపుల్. యాక్చువల్ వింధ్యవాసిని టెంపుల్. అన్ని టెంపుల్స్లో మనకి దర్శనం అయిపోయింది. ఇప్పుడు మన చుట్టుపక్కల అంతా కూడా ఎంత బ్యూటిఫుల్గా ఉంది ఈ సీనరీ. చెట్లు ఎట్లా ఉన్నాయి, ఫ్లవర్స్ ఎట్లా ఉన్నాయి మొత్తం చూద్దాం. బ్యూటిఫికేషన్ కూడా ఎట్లా ఉంది అనేది చూస్తామన్నమాట మనం ఇప్పుడు. ఎంత కలర్ఫుల్ ఫ్లవర్స్ చూడండి, ఎంత బ్రైట్ ఫ్లవర్స్ చూడండి. పావురాలు. పావురాలు అయితే చాలా ఎక్కువ ఉన్నాయి. గుంపులు గుంపులు ఎగురుతూనే ఉన్నాయి. కనిపిస్తున్నాయి కదా. మనకి టెంపుల్ నుంచి కనిపిస్తున్న ఊరు వ్యూ చాలా బాగుంది. మళ్ళీ హిమాలయాస్ కూడా కనిపిస్తున్నాయి కదా మనకి.
అన్నపూర్ణ అన్నపూర్ణ మౌంటైన్ పక్కన మనకు కనిపించేది ధవళగిరి మౌంటైన్స్. హిమాలయాస్లో ఉండే ధవళగిరి మౌంటైన్స్. శివ టెంపుల్ వెళ్ళొచ్చాం కదా, ఇంకొకసారి చూద్దాం. టెంపుల్ దగ్గర కూడా ఒక వ్యూ పాయింట్. బుద్ధ విహార్. చాలా బెల్స్ ఉంటాయి. బెల్ రింగింగ్కి చాలా ప్రాధాన్యత ఉన్నట్లు అనిపిస్తుంది ఫొటోస్ కోసం. ఇంకా మెట్లు దిగి వెళ్ళడమే. అగైన్ షాపింగ్ టైం. టెంపుల్ బయటకు వచ్చిన తర్వాత సేమ్ మన దగ్గర లాగానే. పోఖ్రా టౌన్ సిటీ బస్. బిల్డింగ్స్ చాలా బాగున్నాయి. కలర్ఫుల్ కన్స్ట్రక్షన్స్. స్కూల్ ఏరియా. స్కూల్ హాస్టల్ ఉన్నట్టుంది. మెయిన్ రోడ్ లాగుంది కదా. మెయిన్ రోడ్, రెసిడెన్షియల్ ఏరియా. మెయిన్ రోడ్ కాదు, బట్ ఇట్స్ మంచి రోడ్డే. మెయిన్ రోడ్ అక్కడ మనం వచ్చింది మెయిన్ రోడ్. మహేంద్ర కేవ్ ఎంట్రన్స్ దగ్గరికి వచ్చాము. లోపల కేవ్స్కి వెళ్ళాలి. టికెట్ తీసుకుని వెళ్ళాలి. ఇక్కడ మనం చుట్టూతా కొండలు. వెళ్దాం. వెల్కమ్ టు మహేంద్ర కేవ్. వెళ్దాం. కేవ్స్కి వెళ్ళేటప్పుడు గార్డెన్ బాగుంది. ఫుల్ ఆఫ్ గ్రీనరీ. కొండ దగ్గరే. అంటే కేవ్స్, గుహలు అంటే కొండల్లోనే ఉంటాయి కదా. వెళ్తున్నాం లోపలికి. కొందరు బయటకు వస్తున్నారు, మనం లోపలికి వెళ్తున్నాము. అన్ని చోట్ల మనం ఫస్ట్ మెట్లెక్కి వెనక్కి వచ్చినప్పుడు దిగుతాము. ఇక్కడ ఫస్ట్ దిగి తర్వాత మెట్లు ఎక్కాలి. కేవ్స్ కదా, అండర్ గ్రౌండ్ వెళ్ళడం అన్నమాట. ఎస్, లెట్స్ గో. కేవ్స్ లోపలికి వెళ్తున్నాము. వెళ్ళిన తర్వాత మనకి చీకటే, అక్కడ ఏమీ ఉండదు అనుకుంటా ఫొటోస్ వీడియోస్ తీయడానికి. చూద్దాం. ఎస్, కేవ్ లోపలికి వెళ్తున్నాము. ఒక్కసారి చుట్టూతా చూసేసి లోపలికి వెళ్ళిపోదాము. కేవ్స్ లోపల లైట్లు ఉన్నాయి కాబట్టి తీసుకోవచ్చు అనుకుంటా. లోపల దాకా తీయచ్చు అనుకుంటా. చూద్దాం. కేవ్ పైన పైనుంచి వాటర్ డ్రాప్స్ పడుతున్నాయి కేవ్లో. బయటకు ఎందుకు ఆఫ్? కేవ్లో టెంపుల్ దగ్గరికి వచ్చేసాం. వాళ్ళకి కనిపించే లైట్ దగ్గరే టెంపుల్. దారి చూడండి ఎట్లా ఉందో. కేవ్స్ లోపల దారి కదా, కానీ పర్వాలే, బాగానే ఉన్నట్టు చెప్పుకోవచ్చు. మనం నడిచే దారి. స్వయంభూ గణపతి చూసక్తే. पंडित जी। नमो ब्रह्मण्यो देवाय गो ब्राह्मणहिताय च गजगद। కేవ్ లోపల స్వయంభూ వినాయకుడు గణపతి దర్శనం అయిపోయింది. ఇంకా బయటికి వెళ్దాము.
దర్శనం అయిపోయింది. గుహలో బయటికి వెళ్తున్నాం. బ్యూటీని మనము ఎక్కడెక్కడ చూడాలి అనుకుంటే ప్రకృతిలో అక్కడ చూడొచ్చు. ప్రకృతిని ఆస్వాదించే మనస్తత్వం ఉండాలి. రాళ్లలో రప్పల్లో కూడా మనకి చాలా అందంగా అనిపిస్తుంది. చాలా చిన్న కేవ్స్. బయటకు వచ్చేస్తున్నాం అప్పుడే. ఎస్, అయిపోయింది. చాలా చిన్న కేవ్స్. స్వయంభూ గణపతి దర్శించుకున్నాము అండ్ వీఆర్ అవుట్. కానీ బ్యూటిఫుల్గా ఉంది. అవుట్ సైడ్ కేవ్స్, గార్డెన్ బాగుంది. బయట యాజ్ యూజువల్ హోటల్స్, షాపింగ్, చిన్న చిన్న ఇంట్రెస్టింగ్ థింగ్స్. బట్ వీఆర్ నాట్ గోయింగ్ టు బై. అండ్ పార్కింగ్. కార్లోకి వెళ్దాం. ఇంకా మ్యూజియం చూడడానికి వెళ్తున్నాము. లోపలికి వెళ్ళాలి. ఇక్కడ కూడా గ్రీనరీ చాలా బాగుంది. మ్యూజియం ఎంట్రన్స్లో ఉన్నాము. లోపలికి వెళ్తున్నాము. కలర్ఫుల్ ఫ్లాగ్స్ ఎట్ ది ఎంట్రన్స్. చాలా బాగుంది మ్యూజియం ఫ్రమ్ అవుట్ సైడ్. ఇంటర్నేషనల్ మౌంటైన్ మ్యూజియం. చాలా బాగుంది. బిల్డింగ్ అవుట్ సైడ్, ట్రీస్. వావ్, ఆరెంజ్ ఫిష్ ఇన్ ద పాండ్. సూపర్. ఇంత కలర్ఫుల్. గ్రూప్స్ వెళ్తున్నాయి. సో మెనీ ఫిష్. మళ్ళీ విడిగా తీస్తాను. మౌంటైన్ లోపల మ్యూజియం, మౌంటైన్ మ్యూజియం లోపల మనకి ఇట్లా ఉంది. స్లోవేనియా. పాకిస్తాన్లో ధౌలగిరి. దిస్ వాట్ వి సా ఇన్ ద మార్నింగ్. అవును. అంత మౌంటైన్స్, హిమాలయ మౌంటైన్స్ మొత్తము కూడా ఇక్కడ పిక్స్ తీసి పెట్టారు. క్రౌన్ ఆఫ్ ద వరల్డ్ అని రాస్తుంది. అండ్ నమూనా పైనుంచి చూద్దాం. మౌంటైన్స్ నమూనాని. మౌంటైనీరింగ్ చేసే వాళ్ళ టెంట్స్ లోపల అట్లా పడుకోవడము. మౌంటైన్స్ పెద్ద పిక్చర్ 3D లాగా ఉంది. మౌంటైనీరింగ్ చేసే వాళ్ళ డ్రెస్సింగ్, వాళ్ళు వేసుకునే షూస్, వాళ్ళ బెడ్, వాళ్ళ బ్యాగేజ్ ఇట్లా ఉంటుందన్నమాట. షూస్, క్లైంబింగ్ బూట్స్, వెరీ హెవీ. మౌంటైన్స్ ఎక్కే వాళ్ళు తీసుకెళ్ళే లగేజ్ ఇదంతా, వాళ్ళు వాడుకునే వస్తువులు, కుకింగ్ పర్పస్, డ్రెస్సింగ్. అంత హెవీ రూపీ దగ్గర మనుషులు ఆపదు. ఇవన్నీ పెట్టుకొని ఒకదానికి లింక్ వేసుకొని మళ్ళీ ఇట్లా పోయి కొందరు పోయి మళ్ళీ దిగుచుకుంటారు. వాళ్ళు తీసుకెళ్లాల్సిన ఆక్సిజన్ సిలిండర్స్, వెరైటీ ఆఫ్ షూస్, హెల్మెట్ లైక్. ఇక్కడ ఉండే షాపాసు, వాళ్ళ షీప్. హిమాలయాస్ నమూనా పెట్టారు ఇక్కడ.
కుకింగ్ గ్యాస్ సిలిండర్స్ పైకి తీసుకెళ్ళడానికి, మౌంటైన్స్ మీదకి తీసుకెళ్ళడానికి. ఆక్సిజన్ సిలిండర్స్. ఈ మోడల్ మౌంట్ ఎవరెస్ట్ మాత్రం హైలైట్, బాగుంది. యటి ఇమేజ్. ఒకప్పుడు ఇట్లాంటి యానిమల్ ఉండేదని అనుకుంటున్నారు హిమాలయాస్లో. ఇట్ వాజ్ సపోజ్ టు బి వెరీ హెవీ యానిమల్. ఆఫ్ కోర్స్ ఎ షీప్, వెరీ బిగ్ షీప్, మౌంటైన్ షీప్. మ్యూజియం లోపల నుంచి బయటకు వచ్చేసాము. బయట ఒక మౌంటైన్, ఐస్ తోటి ఉన్న మౌంటైన్ మోడల్ ఉంది. అందరూ ఎక్కడానికి కూడా వీలుగా స్టెప్స్ లాగా పెట్టారు. అక్కడ మౌంటైన్ ఎక్కలేకపోయినా ఇక్కడ ఎక్కేసి సాటిస్ఫై కావచ్చు. మహాదేవ్ కేవ్. ఇందులో ఈశ్వరుడు గుప్తంగా అంటే ఒక కేవ్లో ఉంటాడు. ఇందాక మనం కేవ్లో వినాయకుడిని తీసాము, ఇప్పుడు ఈశ్వరుని తీస్తాము. ఈశ్వర్ మహాదేవ్ టెంపుల్లోకి వెళ్తున్నాము. కేవ్లో ఉంటారు, చూద్దాం. షాపింగ్ ఎవ్రీవేర్. గుప్తేశ్వర్ మహాదేవ్ కేవ్. వచ్చేసాము టెంపుల్ దగ్గరికి. వే టు కేవ్. కేవ్లోకి వెళ్ళే దారి కూడా బాగా కలర్ఫుల్గా ఉంది. నంది, ఏనుగు, అమ్మవారు, విష్ణుమూర్తి, ఏనుగు, అన్నీ శిల్పాల్లాగా చెక్కి. కేవ్లోకి వెళ్తున్నాం మనం, కానీ అట్లా అనిపించట్లేదు కదా. ఎంత బాగుంది చూడండి. శివుడు, శివుడు హాలాహలాన్ని తాగడం, రాక్షసులు దేవతలు సముద్ర మథనం చేసినప్పుడు వచ్చిన విషాన్ని శివుడు తాగుతున్నట్టు. ఇక్కడి నుంచి మనకి గ్రీనరీ తోటి కేవ్ లోపలికి ఎగ్జాక్ట్ గుహలోకి వెళ్తున్నాము. సో మెనీ స్టెప్స్ ఇన్సైడ్ ద కేవ్. నడిచే దారి, ఎక్కే దారి కొద్దిగా సపరేట్. ఒక 100 స్టెప్స్ దిగొచ్చుంటాము. అట్లా వస్తే కానీ భగవంతుడు మనకు కనిపించాడు కదా. గ్రౌండ్ లెవెల్ నుంచి 100 స్టెప్స్ దిగితే స్వామి, తర్వాత ఇంకొక 50 స్టెప్స్ దిగి లోపలికి వెళ్తే వాటర్ ఫాల్స్ ఉందిట. చూద్దాం. ఇంకా దిగుతున్నాం. దారి చూడండి, వాటర్ సౌండ్ వినిపిస్తుంది. పైనుంచి కూడా వాటర్ పడుతుంది. ఇక్కడ మళ్ళీ కిందకి దిగాలి స్టెప్స్. కేవ్ లోపలికి వచ్చిన తర్వాత చూసారు సౌండ్, వాటర్ ఫాల్స్ సౌండ్ ఫ్లో కూడా కనిపిస్తుంది మనకి. ఆ పైన సందులోంచి వెలుతురులోంచి మనకి కనిపిస్తుంది వాటర్ ఫ్లో. వచ్చాము. పైకి వచ్చేటప్పటికి భజన చక్కగా వీణుల విందుగా. ఫాల్స్ చూడడానికి వచ్చాము. ఇక్కడ పార్క్ ఉంది, వాటర్ ఫాల్స్ అన్నమాట. ఇందాక మనము గుహలోకి వెళ్ళి లోపలికి వెళ్ళి కింద చూసిన వాటర్ ఫాల్స్ ఇక్కడ పైనుంచి మళ్ళీ కొన్ని మెట్లు దిగి చూడటం అనేది ఉంటుందిట. మరి ఇక్కడ దాకా వచ్చిన తర్వాత తప్పదు కదా అన్ని ఎక్కడాలు దిగడాలు. ఫాల్స్కి వెళ్ళే దారిలో ఇక్కడ విగ్రహాలు ఉన్నాయి దేవుడివి, రాతితో చెక్కినవి. మెట్లు దిగుతున్నాము.
ఇక్కడ దగ్గరే ఉంది. ఓకే, అక్కడ దాకా వెళ్తే సరిపోతుంది. వ్యూ పాయింట్ ఉన్నట్టుంది. వాటర్ ఫాల్ సౌండ్ కూడా వినిపిస్తుంది కదా. చివరికి వచ్చాము మనము. కింద లోయలోకి వెళ్ళి గుహలోకి వెళ్ళి చూసిన వాటర్ ఫాల్స్ ఇది. ఇక్కడ పైనుంచి చూస్తున్నాము. ఎంత ఫోర్స్గా పడుతుంది చూడండి సౌండ్. ఎంజాయ్ చేయొచ్చు ఈ సౌండ్ ప్రకృతిలో. పైనుంచి సన్న ఫ్లో వస్తున్నట్టుంది, కానీ కింద పడేటప్పటికి ఫ్లో చాలా ఎక్కువ ఉంది. మరి అదేదో విచిత్రం. ఒక నది మీద సస్పెన్షన్ బ్రిడ్జ్ అవతల కొండ వైపు దాకా ఉంది. ఇటు ఊళ్ళో నుంచి అటువైపు కొండ దాకా. సస్పెన్షన్ బ్రిడ్జ్ అంటే ఏంటంటే మనకి కింద ఏమీ సపోర్ట్ ఉండదు ఈ బ్రిడ్జ్కి. ఇటు నుంచి చూద్దాం, ఇక్కడ ల్యాండ్ వైపు నుంచి మనకి ఇట్లాగా వెళ్ళిపోతూ ఉంటుంది. ఆ కొండ చివరి దాకా చూసారా, కొండ మీదకి ఎట్లా ఉందో అది. దట్ ఈస్ కాల్డ్ సస్పెన్షన్ బ్రిడ్జ్ అనమాట. కింద సపోర్ట్ లేకుండా ఉండడము రియల్లీ గ్రేట్. ఇట్లాంటి బ్రిడ్జెస్ ఇక్కడ చాలా కామన్. ఒక కొండ మీద నుంచి ఇంకో కొండ మీదకి ఉంటూనే ఉంటాయి. ఈ రివర్ పేరు బలాం అని చెప్తున్నారు. బలాం అని చెప్తున్నారు. వాటర్ ఎక్కువ లేదు కానీ ఫ్లో బాగానే ఉంది. ఫ్లో సౌండ్ కూడా వినిపిస్తుంది కదా మనకి. ఎస్, ఇక్కడికి వచ్చినందుకు గాను చాలా సస్పెన్షన్ బ్రిడ్జెస్ ఉంటాయి. దాంట్లో ఒకదానికి మనం రాగలిగాము. ఇట్స్ రియల్లీ గుడ్. మానసాదేవి టెంపుల్ ఇటువైపు వచ్చేసాము ఒడ్డుకి. ఇంకా టెంపుల్లోకి వెళ్ళాలి. అది హాయిగా ఉంది, అది కూర్చోడానికి కదా. ఆ వెరైటీ అక్కడ నుంచి కూడా టెంపుల్ నుంచి కూడా బాగా. వారాహి ఈ దేవిని సందర్శించుకుని బ్యాక్ వెళ్తున్నాము. ఒకవైపు ఒడ్డుకి ఏదో సెలబ్రేషన్ జరుగుతున్నట్టుంది. చాలా గ్యాదరింగ్ ఉంది. మనం వన్ డేలో బుక్ చేసుకున్నాం కూడా. హైదరాబాద్ నుంచి మన ఇంటి నుంచి ఒక 10 రోజుల క్రితం బుక్ చేసుకున్నాం. అందరూ ఇంకా బ్యాక్ వెళ్తున్నారు అమ్మవారి దర్శనం చేసుకుని. ఈ లేక్లోనే యూ విల్ సీ ది image, inverted image of the Everest mountains from one angle. I'll show you. వస్తుందా? పొఖారా టౌన్ చాలా బాగుంది, మోడర్న్గా ఉంది. చూడాల్సినవి కూడా చాలా ఉన్నాయి. ఈరోజంతా పహాడ్లో చూసాము, చాలా ప్లేసెస్ చూసాము. రేపు మనోకామన టెంపుల్ చాలా హైట్లో ఉంటుంది, అక్కడికి వెళ్ళాలని ప్లాన్. వారాహి దేవి టెంపుల్. టెంపుల్ చుట్టూతా బెల్స్. చాలా ఇంట్రికేట్ కార్వింగ్, చాలా బాగుంది.
టెంపుల్ చుట్టూతా తిరుగుతూ ఈ బెల్స్ కొట్టడం అనేది ఒక ఆచారం లాగా ఉంది. చిన్న పిల్లలు కూడా కొడుతున్నారు. టెంపుల్ చుట్టూతా కూడా చాలా బాగుంది. లేక్ మధ్యలో ఉంది టెంపుల్. లేక్ మధ్యలో ఉంది. బ్యూటిఫుల్ సీనరీ. లోకల్ పీపుల్ ఎక్కువగా వచ్చినట్లు అనిపిస్తుంది. ఇక్కడ ఎక్కువగా ఒక చెట్టు ఉందంటే దాని చుట్టూ తగ్గట్టు ఈ రకంగా కడుతున్నారు. చూడ్డానికి కూడా చాలా అందంగా ఉంటుంది. కూర్చోడానికి కన్వీనియంట్ అండ్ చూడటానికి కూడా బాగుంది. ఇందాక చూసాం కదా పెడ్లింగ్ బోట్స్. మామూలు బోట్స్ ఉన్నాయి, పెడ్లింగ్ బోట్స్ ఉన్నాయి. మంత్ అప్పుడే స్టార్ట్ అయిపోయింది. టైం 4:30 కూడా కాలేదు ఇంకా. మనం అటు ఒడ్డు నుంచి వచ్చాము. అప్పుడే మనసు రావడం వల్ల మనకి కరెక్ట్ తెలియట్లేదు. ఇక్కడ సమ్ యూత్ ఉన్నారు, చాలా ఎంజాయ్ చేస్తున్నారు. ఓ దిస్ ఈజ్ బెగ్గింగ్. గిటార్ వాయిస్తున్నాడు. అందరూ ఎంకరేజింగ్గా మాట్లాడుతున్నారు. నైస్. కూర్చుని అడుక్కోకుండా ఒక కళని ప్రజెంట్ చేస్తూ అందరూ ఫన్, చాలా ఎంజాయ్ చేస్తున్నారు. టెంపుల్ బయట మనకి ధ్వజస్తంభం ఉన్నలాగా ఇది వేశారు. అయితే మొత్తానికైతే చాలా సందడిగా ఉంది ఈ లేక్ మధ్యన ఉండే టెంపుల్. చాలా మంది విజిటర్స్. గ్రూప్ ఫోటో. వారాహి. వారాహి. ఇగో ఓకే. నీకు సెల్ఫీ తీస్తే నీవు వచ్చేస్తావు. आपका नाम क्या है? ड्राइवर का नाम? मीना. मीना जी बहुत अच्छे चला रहे. ये क्या है वो? फोटो खींचने एरिया. क्या टिकट है अंदर जाने की? इसी में नेपाली 30 रुपये. ఇది ఫోటో తీసుకోవచ్చు. 30 రూపాయలా? అంతేనా? దానికి వాడు అసలు ఎంత గొడవ చేశాడు. ఎక్కడ? నేను ఇందాక వెళ్ళా లోపలికి డోర్ తీసుకుని వెళ్తే నన్ను ఫోటో తీసుకొని లేదు. ఈ వారాహి టెంపుల్ ఎక్కడ పైకి ఎక్కాలో ఏం పాడు. मैं सीढ़ी चढ़ना पड़ता वाराही टेम्पल? ज़्यादा नहीं, थोड़ा पड़ता, 2-3 सीढ़ी, ज़्यादा नहीं, 2-3 सीढ़ी चढ़ के हम तंग हो गए इसलिए.